พี่น้อง ซุมเจ้าได้ยินข่าวเลื่อนการปิดวงของปฐมบันเทิงศิลป์บ่ ตอนแรกว่าสิปิดวันที่ 28 มิถุนา บัดนี้เลื่อนมาเป็น 20 มิถุนา พี่น้องเอ๋ย โอ้ย เอฟซีพากันจ่มปิด จ่มแปด จ่มแรด จ่มท่า จ่มปูด ปูด ผู้ลางคนก็ว่าลางานไว้แล้ว จองตั๋วเครื่องบินไว้แล้ว จองห้องพักไว้แล้ว เป็นหยังคือมาเลื่อนมื้อจั่งซี้ อีพ่อเอ๋ย จ่มอัดโทอัดทั้ง พอสมหวนสมควร พี่น้องเอ๋ย ปฐมบันเทิงศิลป์เขาเจ้ามาประกาศว่าจั่งซี้ล่ะ ประกาศด่วน ปฐมบันเทิงศิลป์ขอเลื่อนวันปิดฤดูกาลปี 68 จากวันเสาร์ที่ 28 มิถุนายน 2568 มาเป็นวันศุกร์ที่ 20 มิถุนายน 2568 เนื่องจากช่วงวันที่ 20 งานออนทัวร์ที่กรุงเทพมีปัญหาเรื่องสถานที่และการฉายเสียง ทางผู้บริหารจึงกำหนดวันปิดฤดูกาลใหม่เลื่อนมาเป็นวันที่ 20 มิถุนายน 2568 ต้องขออภัยมา ณ ที่นี่ด้วย ว่าซั่นว่า เลื่อนจาก 28 มิถุนามาเป็น 20 มิถุนา พี่น้องเอ๋ย ตั้งแต่ตอนสิปิด 28 มิถุนานี่ก็มีดราม่ากันเด้ มันไปตำกับวงสาวน้อย ปีกายนี่ก็ตำ ปีนี้ก็ตำ พ่อดาบ ส ก็อัดโทอัดทั้งอยู่ เป็นหยังมาตำกันซะเนาะ แต่กี้ก็ตำกัน เดี๋ยวนี้ก็ตำกัน วันเกิดบอสโจคือเลื่อนมาจั่งซี้ ว่าซั่นว่า สาวน้อย ตอนนั้นสาวน้อยกันบอกว่าสาวน้อยบ่เลื่อน ทั้งอีพ่อดาบ ส ก็ว่าอีพ่อดาบ ส บ่เลื่อน เอาไปเอามา เพราะว่างานกรุงเทพยกเลิกวันที่ 20 ก็เลยเลื่อนเข้ามาเป็นวันที่ 20 พี่น้องเอ๋ย โอ้ย เอฟซีเฮ็ดจั่งใดล่ะ เขาจองหลายแล้วแหมอีพ่อ โอ้ย พากันจ่มพอสมหวนสมควร พี่น้องเอ๋ย โอ้ย จักสิว่าจั่งใด ข้อยก็ได้ปากบ่ได้ไอบ่ดัง ผู้ลางคนก็ว่าจะเลิกติดตามตลอดกาล เลื่อนเลย เลื่อนเลย และจะไม่ไปอีก ผู้ลางคนก็ว่าจั่งซี้ เงินก็เสียไปแล้ว อะไรทำไมก็เสียไปแล้ว ทำไมเป็นอย่างนี้ วันลาก็ลาแล้วเรียบร้อย ว่าซั่นว่านะ เอ้ย จั่งใดล่ะเนาะ ข้อยก็เห็นอกเห็นใจทั้งสองกำสองฝ่ายอยู่ เว้าพื้นมา บอกซ้าบ่ กับเว้าถึงซ้ากับบ่ซ้าปานใดเด้เนาะ กว่าสิฮอดวันที่ 28 มิถุนากัน อีกเป็นเดือนอยู่พี่น้องเอ๋ย เดือนกว่าอยู่ ห้องพักก็น่าสิคืนได้อยู่ วันลาก็น่าสิลาใหม่ได้อยู่ ยกเลิกวันลาจากวันนั้นไปได้อยู่ ห้องพักก็น่าจะไม่มีปัญหา วันลาก็น่าจะไม่มีปัญหา เลื่อนเป็นวันใหม่ แต่ว่าอันเนี้ย ตั๋วเครื่องบินนี่ติ มันสิยากพี่น้องเอ๋ย เนาะ ผู้เพิ่นจองตั๋วเครื่องบินไว้ โอ้ย เห็นอกเห็นใจอยู่เด้อนี่ก็ได้เนาะเฮ้ย โอ้ย กัน อย่าว่าบ่ติดตามอีพ่อเถาะเนาะ อย่าว่าบ่ติดตามปฐมเถาะเนาะ ถือซะว่าลาวได้พลาดไปแล้วปีนี้ ลาวก็ขออภัยมาไว้ในที่นี้แล้วพี่น้องเอ๋ย อันซุมไปรถไปลาคือตัวเฮา ซุมเฮาเจ้าข้อยนี่บ่มีปัญหาเด้ ขับรถขับลาไปมื้อใดก็ได้ เจ้าสิเลื่อนเป็น 20 ก็ได้ เลื่อนเป็น 28 ก็บ่ได้ว่า ซุมขับรถขับลาคือไทเฮาเจ้าข้อยบ่มีเวียกการงานสร้างหยัง มีหน้าที่เบิ่งหมอลำอย่างเดียวนี่พี่น้องเอ๋ย ผู้เพิ่นมีการมีงานก็ตาลุโตนชาติเพิ่นอยู่ ผู้ลางคนก็บอกว่า ดีละละ สิได้เบิ่งทั้งสาวน้อย สิได้เบิ่งทั้งปฐม ว่าซั่น ผู้เพิ่นไปให้กำลังใจก็ได้ ผู้ลางคนก็ว่าดีละละ ลาเทื่อเดียวสิได้เบิ่งทั้งสองวง 20 เบิ่งปฐม 21 เบิ่งระเบียบ เพราะว่าระเบียบปิดวันที่ 21 มิถุนา พี่น้องเอ๋ย ผู้ไปให้กำลังใจก็มีอยู่ส่วนหนึ่ง ผู้ไปจ่มไปว่าก็มีอยู่ส่วนหนึ่ง โอ้ย เป็นกำลังใจให้ทั้งสองกำสองฝ่ายเด้อ ทั้งผู้ที่จองตั๋วเครื่องบินไปแล้ว เป็นกำลังใจทั้งปฐมพร้อม ข้อยน่ะ เห็นใจซุกำซุฝ่าย เพราะข้อยบ่มีได้ส่วนได้ส่วนเสีย ข้อยขับรถไป ข้อยบ่ได้ขี่เฮือบิน ข้อยบ่ได้นอนโรงหลอกโรงแรม ข้อยไปแล้วข้อยก็เมีย วันลาข้อยก็พอเลื่อนได้อยู่เดือนหน้าน่ะ อันนี้ผู้บ่มีส่วนได้ส่วนเสีย แต่ผู้มีส่วนได้ส่วนเสีย ข้อยเห็นอกเห็นใจ เห็นใจทั้งสองกำสองฝ่าย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ